রমজান মাঝে 2 দিন উফাস, বড় ফীর সাব হুজুরর আব্বাজান উফাস থাইক্কে দে এন সমর মাঝে কিছুক্ষণ ফরে যেত্তে নদীর স্রোত ইক্কা চাই, দরিয়ার ইক্কা চাই, দেখেদ্দে উগ্গা আনার, ইবা ফানদি বাইর আই যার গই। বড় গরি হন সুবহানাল্লাহ। উগ্গা আনার দরিয়ার স্রোত ইবা বাইর আইয়ের। ইবা যেত্তে আইয়ের, বড় ফীর সাব হুজুরর আব্বাজান, যিবার নাম আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি। ইবা কেঙ্গর কি নদীর মাঝে লামনর ফরদি ওই আনার গলইয়েরে খাই ফেলাইয়ে। বগত্তত ফরিয়েরে যেত্তে খাই ফেলাইয়ে, হনর ফরদি খিয়াল উডেদ্দে বউক, আনার ইবার উগ্গা কি আছে, মালিক আছে। বড় গরি হন সুবহানাল্লাহ। আনার ইবার উগ্গা মালিক আছে। আঁই হার জিনিস খাই ফেলাইলাম। আঁই হার জিনিস, হার হক খাই ফেলাইলাম। ইয়ান আল্লাহর অলি অলর ইয়ান কি কেরামত সনিয়া। হত জিনিস দরিয়াদি বাই যার গই, হনো মালিক ছাড়া। ইবা যে আল্লাহর অলি, অলি দে ইয়ান বুঝিত্তে আল্লাহর ভয় ভীতি যেত্তে ইবার অন্তরর মাঝে আছে। ইবা কেঙ্গর কি উঁয়ারে উঁয়ারে হদ্দে আঁই হার হক খাই ফেলাইলাম, হালিয়া কিয়ামতর ময়দানর মাঝে এই আনারর হক ইয়ান আঁত্তে কি গরা ফরিবো? আল্লাহর হাছে জোয়াবদিহি গরা ফরিবো। বড় গরি হন সুবহানাল্লাহ। যেত্তে এহান আনারর হক ইয়ান যেত্তে জোয়াবদিহি গরা ফরিবো, যিক্কাত্তুন ফানি আইস্যে, হদ্দে আঁই ইক্কা আঁডাত থাকি আনারর মালিকর সন্ধান গরেদ্দে। বড় ফীর সাব হুজুরর আব্বাজান আবু সালেহ মুসা জঙ্গি যাতে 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 সাগরর ফারর মাঝে এক্কান বাগান, আনারর বাগান ভাঙ্গিয়েরে ফরি দরিয়ার মাঝে কি অই যার গই, বিলীন অই গিয়ে। বড় গরি হন সুবহানাল্লাহ। বুঝিত ফাইজ্জে দে আনারর মালিকর বাগান ফা গিয়ে, অবশ্যই এই বাগানত্তুন ছিড়িয়েরে গেইয়ে গই, আঁই ইবা হা দি। যেত্তে ফুছার গরের, হদ্দে ওয়া আনার ইয়ান হারো হইত্তার না, হদ্দে ইয়ান তো ও অমুকর ওয়া। হদ্দে হন, হদ্দে উত্তর বাড়ির, ইবার নাম অইলদে আব্দুল্লাহ সাইমি রাদিয়াল্লাহু তাআলা আনহু। বড় গরি হন সুবহানাল্লাহ। ইবা উগ্গা আল্লাহর আরেক অলি। অলি অলি চিনে, উজুর উজুর চিনে, বৈদ্য বৈদ্য চিনে। যেত্তে আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি ফুছার গত্তে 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 আব্দুল্লাহ সাইমি, যিবা অইলদে বড় ফীর সাব হুজুরর নানাজান, বড় গরি হন সুবহানাল্লাহ। যেত্তে গেইয়ে, যাইয়েরে ফুছার গরের, আঁই অনর উগ্গা আনার খাই ফেলাইলাম দে, হুজুর, আঁরে এক্কানা এই আনার গল্লে বুলি আঁরে এক্কানা মাফ চাইতাম আইস্যি দে অনত্তুন, আঁরে এক্কানা হুজুর মাফ গরি দন। আঁই আনার ইবা যুদি অনে মাফ ন গরন দে অয়, হালিয়া কিয়ামতর ময়দানর মাঝে আল্লাহর হাছে কি জোয়াব দিয়ুম? হক কি জিনিস? আর একজনর হক একজনে কেন গরি হাই ফেলাই দি? আল্লাহর অলি অল উগ্গা সামান্য জিনিস, ইয়ানর ভয় ইবার অন্তরর মাঝে আছে দে। আঁই হার জিনিস খাই ফেলাইলাম। ইয়ারা চুরি গরি লাতিয়ে, কেন গরি দি, নারকল হড়ে আছে, কলা গাছ হড়ে আছে, আর বেতাল লই আড়ে ন ফাইলে ঘর ভাঙ্গিয়েরে স্বর্ণ চাঁদি টিঁয়া ফইসা বেগ্গিন লই যাই হাই ফেলাই দি, বউ ফরে হাবাই দি, হার হক হারে হাবাই দি, ইয়ান হালিয়া কিয়ামতর ময়দানর মাঝে অবশ্যই কি গরা ফরিবো, জোয়াবদিহি গরা ফরিবো। যেত্তে বড় পীর সাব হুজুরর আব্বাজান আবু সালেহ মুসা জঙ্গি, যেত্তে যে আবু সালেহ মুসা জঙ্গি যাইয়েরে আব্দুল্লাহ সাইমিত্তুন মাফ চাইয়ে, ইবা দেখেদ্দে, ইবা সাধারণ মানুষ নয়। আঁর হত আনার বাই গেইয়ে, সাগরর মাঝে গেইয়ে গই। অবুক ইবার চেহারার ভিতর আল্লাহর অলির কি আছে, চিহ্ন ফা যার। ইবার চেহারা দি নুরানি চেহারা বাহার। ইবা যেন তেন মানুষ ন অইবো, ইবারে হনো এক্কান কি গরা ফরিবো? হনো এক্কান কৌশল দি বন্দি গরা ফরিবো। হদে আঁই তো, তুঁই আঁরে খাইলা কিল্লা আর উল্টো গরো। খাইয়ো কিল্লা? আঁই মাফ ন গরিয়ুম তোঁয়ারে। এন হইয়্যে দে, বড় পীর সাব হুজুর বাফরে হাঁদাত ধরগি। হাঁদাত ধরগি, অবুক, হুজুর, কেন গইল্লি? আঁই এই হক্কান আদায় গইত্তে অনরে কেন গরি রাজি গইত্তে এক্কানা হন না। যেতে আব্দুল্লাহ শামী হদে, আঁই এক্কান শর্ত মাফ গরিগিয়ুম তোঁয়ারে। যদি সে তুঁই আঁর ঘরর কি গরিত ফারো দে, হাজ-হর্ম গরিত ফারো দে, হদে গরিত ফারিগিয়ুম, হদে গরিত ফাইল্লে আঁই তোঁয়ারে কি গরি দিয়ুম, মাফ গরি দিয়ুম। হদে হতদিন গরা ফরিবো? হদে 12 বছর আঁর এডে হাজ গরা ফরিবো। আচ্ছা, উগ্গা আনারল্লা যুদি 12 বছর যুদি হাজ গরা ফরে, আঁরা কি হইয়ুম? তগ্গই মাফ গরা ফইত্তো ন, আঁরা এদ্দুর যাইগি। উগ্গা আনার কেনে 12 বছর চুরি গরি মাই। বড় পীর সাব হুজুরর নানা জানে হদ্দে, আব্দুল্লাহ শামী হদ্দে, যতক্ষণ ফইজ্জন্ত আঁর এই 12 বছর চুরি গরি ন ফারিম, আঁই তোঁয়ারে মাফ গইত্তাম ন। এন হইয়্যে দে রাজি অই গিয়ে গই। যেতে ঘরর হাজ-হর্ম গরাত ধরগি, ঘরর হাজ-হর্ম গইত্তে গইত্তে শেষ অইলে আব্দুল্লাহ শামী আবু সালেহ মুসা জঙ্গিরে কি গরে? এলম শিক্ষা দের। বড় গরি হন সুবহানাল্লাহ। ইবার উদ্দেশ্য রে, ইবারে এলমে শরীয়ত, এলমে তরিকত, এলমে মারফত, এলমে হাকিকত বেয়াগ্গিন কি গরিবো? শিক্ষা দিবো। বড় গরি হন সুবহানাল্লাহ। ইবার উদ্দেশ্য অইলদে হাজ গরন নয়, 12 বছর ইবার কি গরন? ফন্না ফরন। 1 বছর নয়, 2 বছর নয়, 12 বছর গরিবে দে না। 12 বছর ফরে যুদি হদ্দে, আঁরে যুদি সন্তুষ্ট গরিত ফারো দে, তইলে আঁই কি গরিত ফারি, মাফ গরিত ফারি, না গরিত ফারি। 12 বছর গরিবে দে না, 12 বছর ফরে আঁই মাফ গরিত ফারি, ন গরিত ফারি। আবার ইন্দি এক্কান ফেজ লাগাই দি। আচ্ছা, 12 বছর ফরগি, ফন্না ফরগি, ফন্না টন্না ফরিয়ে লাদিরি, বউত বড় আলেম অইয়্যে আল্লাহর। উগ্গা অলি জবরদস্ত অইয়্যে, বড় গরি হন সুবহানাল্লাহ। যেতে 12 বছর শেষ অইয়্যে, আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, হুজুর, গনি গনি দেক্কি 12 বছর পূর্ণ গিয়ে গই, আঁরে এক্কানা মাফ গরি দন না, আঁরে এক্কানা বিদায় দন না, আঁই আঁর বাফর দেশল্লাই, আঁত্তে ফেট ফুরদ্দে আঁই এক্কা যাইবো গইল্লে। হদে ও 12 বছর অইয়্যে, আঁই তোঁয়ারে হইলাম দে না, মাফ গরিত ফারি, ন গরিত ফারি। আঁই তোঁয়ারে তো মাফ গরি ন ফারিগুম, আর এক্কান হাজ আছে তোঁয়ার, এই হাজ ইয়ান যুদি গরিত ফারো দে, তইলে আঁই তোঁয়ারে মাফ গরিগুম দে। বড় গরি হন সুবহানাল্লাহ। ও মারে, ইয়ান তো আরো জঘন্য হাজ ওয়া। 12 বছর গরিলাম উগ্গা আনারল্লা বুলি। হ বছর চুরি গরি? 12 বছর। আল্লাহরে ডরাদ্দে মানে মাফ গরি দে, আরজন ফরর জিনিস খাই ফেলাইয়্যে দে। আরজনর জিনিস গাছত্তুন গুলা উগ্গা খাইয়্যে দে রে, তোয়াই ফেলাইয়্যে দিবে। ইবাল্লা 12 বছর চুরি গরি। তঅ হদে হুজুর এক্কা মাফ গরি দঅ না। হদে আচ্ছা মাফ গরি ন গরি বুঝা যাইবো। হদে মাফ গরিগুম দে আরেক্কান শর্ত আছে, ইয়ান যুদি ফালন গরিত ফারো দে, তইলে আঁই মাফ গরিম দে। হদে কি? হন হুজুর আচ্ছা ইয়ান অইলে গরি দিম দে রে। হদে ও আঁত্তু উগ্গা মাইয়াফোয়া আছে। ইবা হালো, ইবা আঁদো, ইবা বোবো, ইবা লেঙ্গো। হালা মাইয়াফোয়া কিয়া বিয়া গরিবে না ওয়া, এইল্লা হইলে। আর আঁদো হঅর। হ্যাঁ? বোক, বোক হঅর। ইবা আঁড়িতে ন জানে, এইল্লা মাইয়াফোয়া কিয়া বিয়া গরিবে না? ইবা উগ্গা হইল্লা সুন্দর ফোয়া। ইবা এইল্লা মাইয়াফোয়া উগ্গা আনারল্লা বুলি না। 12 বছর চুরি গরি ইয়ান তো বড় ন অয়। ইয়ান তো জটিলতা বেশি। উগ্গা আঁদা মাইয়াফোয়া কিয়া বিয়া গরিবে, ফল গরিবে না, হনা হন ভবিষ্যতে আঁদা ইবা। যেতে ইয়ানত রাজি অই গিয়ে, ওই আনারর হক ফুজিবাল্লাই বুলিয়েরে। যেতে রাজি অনর ফরদি ইবা কি গরগি? আকদো ফরগি, ফরনর ফরদি ইবার এক্কান বাসরাইত আছে, ইয়ানর মাঝে যেঁত্তে দিয়্যে, বাসরাইতত যেঁত্তে গেইয়্যে, ওই মাইয়াফুয়া যিবা, ইবার নাম উম্মে খাইর ফাতেমা। বড় গরি হন সুবহানাল্লাহ। এই বড় পীর সাব হুজুরর আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুর আম্মাজান। ইবা যেঁত্তে রুমর মাঝে আগে বার ঢুকাই দিয়্যে, এহন বাসরাইতত যেঁত্তে গেইয়্যে, ইবা ঢুক্কি। আহা। ঢুকনর ফরদি দেখেদ্দে, আবু সালেহ মুসা জঙ্গি দেখেদ্দে, অবু, ইবা তো হালা হইত নয়, নাকি আঁরে ফরীক্ষা গরর হইত ন ফারি। ইবা চাঁদর নান সুন্দর, ইবার চেয়ারা যেঁত্তে দেখি, আবু সালেহ মুসা জঙ্গি মুচকি হাসি দি বড় গরি হন সুবহানাল্লাহ। অবু, কিবা হালা হইত নয়, ইবা তো বেশি সুন্দর ওয়া, চাঁদর মতো সুন্দর। হদে আঁধা হইয়্যি, মাইয়াফুয়া দিয়্যে দেন আঁধা হইয়্যি, বুবা হইয়্যি, লেঙ্গা হইয়্যি, বুবা হইয়্যি, বেগ্গিন হনর ফরদি দেখেদ্দে, ইবার চোগুন এত সুন্দর সুন্দর দেহা যাদ্দে। ইবা আঁধা নয়, ইবা হালা নয়, বুবা নয়, ইবা লেঙ্গা নয়, ইবা সেরওয়ান সফুরুন আছে, বড় গরি হন সুবহানাল্লাহ। ইবা বেগ্গিন অদে ঠিক আছে। ইয়ান আল্লাহর অলি অলরে এক্কানা কি গরবে, আরেগ্গুয়া কি গরবে, আরেগ্গুয়া অলিয়ে ফরীক্ষা গরেদ্দে, বড় গরি হন সুবহানাল্লাহ। তবু উগ্গুয়া আনারর হক ফুজিবাল্লা বুলিয়েরে একদিন বেগ্গিন ফরীক্ষার মাঝে ফাস অই গেইয়্যে গই দি, বড় গরি হন সুবহানাল্লাহ। দেখেদ্দে বড় পীর সাব হুজুরর নানাজান আয় বাদে থিয়াই রইয়্যে, বড় পীর সাব হুজুরর আব্বাজান ওই হুজরা শরীফ যিয়ানর মাঝে বাসরাইত জাগা দিয়্যে, ইয়েত্তুন বাইরে গেইয়্যে গই, অবু, আঁর দুয়ারা সম্ভব ন অইবো, ইবা তো আরেগ্গুয়া যিবা হইয়্যে, ইবা নয়। এন হইয়্যে বাইর যেঁত্তে অইয়্যে, হযরত আব্দুল্লাহ সাইমে হদ্দে, তুই বাইর কিল্লা অইয়্যি, আঁই তোঁয়ারে কি গরির? অবশ্যই জানিত ফারি আল্লাহর অলিয়ে মনর হবর এগিন জানে, বড় গরি হন সুবহানাল্লাহ। যেঁত্তে বাইরে হদে হুজুর, অনে আঁরে হইয়্যন দে, হালা তো নয়, আঁধা নয়, বুবা নয়, লেঙ্গা নয়, হদে ইয়ান হইয়্যে দে কিল্লাই, মা বোন এক্কা খেয়াল গরিগন, আঁই হি হালা হইয়্যি দে কিল্লাই, আঁর মাইয়াফুয়া ইবা চান সূর্য ফইজ্জন্ত দি ন দেখে। বড় পীর সাব হুজুরর আব্বাজানত্তে ফুসার গরেদ্দে, তুঁই আঁর ঘরর মাঝে 12 বছর আছিলা দে, তুঁই আঁর মাইয়াফুয়া ইবা হালা না গুরা, বুবা না আঁধা, নাকি ইবা লেঙ্গা, তুঁই দেইক্কো না? হদে হুজুর, আঁই 12 বছর অনর ঘরর মাঝে আছিলাম দে, আঁই হনদিন অনর মাইয়াফুয়া ইবা আঁই ন দেখি, হতা ন উনি, আঁই চোগে ন দেখি, ইবা আঁটতো ন দেখি, ঘরত্তুন নিলতো ন দেখি, 12 বছর ঘরত থাকনর ফরদিও আঁই মাইয়াফুয়ারে ন দেখি। বড় গরি হন সুবহানাল্লাহ। দেইক্কন না হন আল্লাহওয়ালা মাইয়াফুয়া। 12 বছর এক ঘরর মাঝে বসবাস গরগি। ইতার ঘরত মাইয়াফুয়া আছে দে এন ফজিলতি হই ন ফারে। ইয়ারা কিরি ন যাতে আল্লাহ আল্লাহ গরিয়েরে আগদি মার্কেটত আনি দেহাই দিয়ে। আঁধা হইয়্যে, হদে না আঁধা হইয়্যে দে আঁর মাইয়াফুয়া হনদিন বেগানা ফুরুষ ফা ন চায়। হদে লেঙ্গা হইয়্যে দে কিল্লা, হদে আঁর মাইয়াফুয়া হনদিন বাইরে আঁডিয়েরে হন জাগাত হারাফ হাজর মাঝে ন যায়, বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম, ইয়া রাসূলুল্লাহ উনজুর হালানা, ইয়া হাবিবাল্লাহ ইসমা ক্বালানা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। এবং আল্লাহর অলি, যিবা জগতর বাছা আল্লাহর অলি, যিবার নাম আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান এবং আম্মাজান দুনোজন বউত বুজুর্গওয়ালা, আল্লাহওয়ালা মাইয়াফোয়া আছিল। যিবাত্তে সব সময় দিলর মাঝে আল্লাহর ভয়ভীতি থাইকতো। যেত্তে দুনোজন উম্মে খায়ের ফাতেমা, যিবা বড় পীর সাব হুজুরর আম্মাজান, আব্বাজান আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ, দুনোজন সাংসারিক শুরু গরগি, গত্তে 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 50টা বছর ফার অই গিয়ে। হয় বছর ফার অই? 50 বছর ফার অই গিয়ে। সন্তান সন্ততি ন অয়। আহা, আঁরাত্তে 1 বছর ন অইলে, 2 বছর ন অইলে, ও বিয়া আর গরা ফরিবো। মাইফোয়ারে, অবু হনো, আঁর জামাইবাত্তে ফোয়াছা ন অইবো নি হনো। খিয়াল বারে বারে আর খিয়াল দের দে, আর কেনগরি জামাই লইয়ুম, জামাই স্বর্ণ চান্দি টিঁয়া ফইসা উল্লা কেনগরি দেইয়ুম। ইয়ান মনে মনে, ইবাত্তে ফোয়াছা ন অর, 3-4 বছর অই গিয়ে গই। 3-4 বছর অই গিয়ে গই, 5 বছর অই গিয়ে, 10 বছর অই গিয়ে, ফোয়া ন অর, ইবাত্তে আর অইতো ন। আঁর এক্কান ভবিষ্যৎ নাই নে বা? আঁরা কি হই দি, বিয়া শাদি গরি এনে বছর 2 বছর ভুতরে ফোয়া ন অইলে, ন জামাই, ন বউ, এনে এনে ঢেলাঢেলি শুরু গরি দের। 1 বছর 2 বছর নয়, 50টা বছর আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহির বয়স বলে 60-র উপরে গিয়ে গই। মাজানর, বড় পীর সাবর মাজানর বয়স প্রায় 60-র হাছাহাছি গিয়ে গই, বুড়ো বৃদ্ধ বয়স গিয়ে গই, মা এবং বাপ দুনোজন। এই অবস্থান বৃদ্ধ বয়সর মাঝে ফোয়াছা তো ন অয়। ইতারা হয়তো আল্লাহর শুকরিয়া সব সময় আদায় গরের, নামাজ ফরের, দোয়া ফরের, কোরআন শরীফ তেলাওয়াত গরের, তসবিহ তাহলিল ফরের। উম্মে খায়ের ফাতেমা হনোদিন বেফরদায় ন চলে। বড় গরি হন সুবহানাল্লাহ। আর একদিন 60-র বলে হাছাহাছি গিয়ে গই বড় পীর সাব হুজুরর আম্মাজান। আহা, আল্লাহর নবী কেন গরি দিছন? ফসল তোঁয়ারা ডাকার ফেলার হুজুরে। صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. বড় পীর সাব হুজুরর আম্মাজান যেত্তে, আঁরার মা বইন খিয়াল গরিবেন, 1 মাস যেত্তে বলে ফার অই গিয়ে, এহন মাই খুশি অই গিয়ে গই, বড় গরি হন সুবহানাল্লাহ। আঁই বুড়ো হলে কেন আঁর মাঝে বাইচ্চা আইচ্ছা অইবো ফাল্লা কেন। ইয়ান খুশির হবর অইয়েরে আবু সালেহ মুসা জঙ্গিরে বাফরে, বড় পীর সাব হুজুরর বাফরে হই দিয়ে, বড় গরি হন সুবহানাল্লাহ। হনর সাথে সাথে বুড়ো হালে উগ্গা আনন্দ গিয়ে গই। অবুক, এত বছর ফোয়াছা ন অয়, আল্লাহরে দিতে চাইলে বুড়ো হালত দিত ফারে। ইয়ান আল্লাহর খেলা। বুড়ো হালত দিত ফারে। ঈসা আলাইহিস সালামরে আল্লাহ বাপ ছাড়া দুনিয়াত ন ফাডা না, বাপ তো নাই। আদম হাওয়া দুনোজনরে মা বাপ ছাড়া সৃষ্টি ন গরে আল্লাহ। আল্লাহ কুন হইলে ফায়াকুন অই যাগই। উমার উমারে দেন নেই। যেত্তে 1 মাস পরে উম্মে ফাতেমা যেত্তে গর্ভ ধারণ গরগি, ফইল্লার মাসর মাঝে যিবা আঁরার মাজান আদম আলাইহিস সালামর স্ত্রী মা হাওয়া আলাইহিস সালাতু ওয়াস সালাম আইয়েরে হদ্দে, ঘুমর মাঝে স্বপ্ন দেহাদ্দে, উম্মে খাইর ফাতেমা, তুমি সাবধানে থাকবা। তোঁয়ার গর্ভধারণ মাঝে যে সন্তান জন্ম নের, ইবা অলদে জগৎ বাছা, কি অইবো? আল্লাহর অলি অইবো। ইবার নাম আব্দুল কাদের জিলানী। বড় গরি হন সুবহানাল্লাহ। ফইল্যার 1 মাস অইয়ে দে মাত্র। আঁরার মা হাওয়া আলাইহিস সালাম আইয়েরে উম্মে খাইর ফাতেমারে হদ্দে, ও মাইয়াফোয়াজান, তোঁয়ার চলাফিরা খুব সাবধানে গরিবা, বেগানা ফুরুষ ফোয়া যেন ন দেখে, তুঁই সব সময় আল্লাহর ভয়র মাঝে থাকিবা, কোরআন শরীফ তেলাওয়াত গরিবা। যেত্তে ইবা স্বপ্ন দেহাইয়েরে গেইয়ে গই, দ্বিতীয় মাসর মাঝে আইস্যে দে, 2 মাস যেত্তে অইয়ে, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর স্ত্রী যার নাম সারা আলাইহিস সালাতু ওয়াস সালাম, বড় গরি হন সুবহানাল্লাহ। দ্বিতীয় মাসর মাঝে স্বপ্ন দেখেদ্দে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর বিবি সারা আলাইহিস সালাতু ওয়াস সালাম, বড় গরি হন সুবহানাল্লাহ। তৃতীয় মাসর মাঝে, 3 মাস যেত্তে বড় পীর সাব হুজুর মায়ের গর্ভর মাঝে আইস্যে, এন সমর মাঝে ফেরাউন যিবা আছিল, যিবার স্ত্রী আছিল দে মোমেনা, ইবার নাম বিবি আসিয়া। ইবা আইয়েরে স্বপ্নর যোগে দেহাদ্দে, ও উম্মে খাইর ফাতেমা, খুব সাবধানে থাকিবেন। তোঁয়ার কোলর মাঝে আইবো দে ইবা অলদে নূরে আলম, বড় গরি হন সুবহানাল্লাহ। চতুর্থ মাসর মাঝে আইস্যে দে আমার রসুলর প্রথম বিবি, যার নাম মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহু। ইবা আইয়েরে হইয়ে দে সাবধান থাকিবেন। পঞ্চম মাসত আইয়েরে আমার রসুলর বিবিজান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহু, বড় গরি হন সুবহানাল্লাহ। পঞ্চম মাসত আঁর রসুলর বিবি মা আয়েশা, ষষ্ঠ মাসর মাঝে ইমাম হোসাইনর বিবি, এই সপ্তম মাসর মাঝে আইস্যে দে যিবা ইমাম হাসানর বিবি, অষ্টম মাসর মাঝে আইস্যে দে উম্মে খাইর যিবার নাম খাতুনে জান্নাত, মা ফাতেমাতুজ জোহরা রাদিয়াল্লাহু তাআলা আনহা, বড় গরি হন সুবহানাল্লাহ। ইবা একে একে এই সমস্ত আল্লাহর নবী অলর স্ত্রী অল বেগ্গুন আইয়েরে বড় পীর সাব হুজুরর মাজারর স্বপ্ন দেহাইয়ে। ও, আঁরাত্তে নামাজর টাইম অই গিয়ে, যাক, যাই, আল্লাহ আঁরা প্রত্যেকরে আল্লাহ বুঝার আমল গরার তৌফিক দান গরক।